옛날 옛적 하늘의 별들이 지금보다 더 가까이 땅을 비추던 시절의 이야기입니다. 세상의 모든 이야기가 잠드는 깊은 밤, 이제 막 당신의 고요한 휴식을 위해 새로운 이야기가 눈을 뜹니다. 아주 깊고 오래된 산골 마을. 그 마을에서도 가장 외진 언덕 위에 작은 오두막 한 채가 있었습니다. 그곳에는 마음씨가 비단결처럼 곱고 선량한 한 농부가 살고 있었지요. 그의 이름은 선호였습니다. 선호에게는 사랑하는 아내와 작고 귀여운 딸이 하나 있었습니다. 세 식구는 서로를 의지하며 살았지만 그들의 삶은 결코 녹록지 않았습니다. 탐욕스러운 지주에게 비옥한 논밭을 모두 빼앗기고 척박하기 그지없는 돌투성이 언덕으로 쫓겨났기 때문입니다. 해가 지고 온 세상이 짙은 군청색 어둠에 잠길 때 선호의 하루는 비로소 시작되었습니다. 남들은 모두 고난잠에 빠져드는 시간, 그는 홀로 쟁기를 들고 거친 땅으로 나섰습니다. 달빛만이 그의 유일한 벗이 되어 주었고 밤바람만이 그의 지친 어깨를 감싸주었습니다. 후, 선호는 깊은 한숨을 내쉬었습니다. 그의 입에서 나온 하얀 입김이 싸늘한 밤공기 속으로 흩어졌습니다. 쟁기 끝이 돌에 부딪힐 때마다 사그락 사그락 하는 소리가 고요한 언덕을 채웠습니다. 흙먼지보다 돌멩이가 더 많이 섞여 나오는 땅. 씨앗 하나 제대로 뿌리기 힘든 메마른 땅이었습니다. 땀방울은 비 오듯 쏟아졌지만 그의 노력에 비해 땅은 좀처럼 마음을 열어주지 않았습니다. 오늘도 그는 해가 뜨기 전까지 손바닥만 한 땅이라도 더 일구기 위해 애를 썼습니다. 그의 손은 이미 굳은 살이 박이고 갈라져 있었지만 쟁기를 쥔 손에는 힘이 들어갔습니다. 저 오두막 안에서 새근새근 잠들어 있을 아내와 딸을 생각하면 이까짓 고단함은 아무것도 아니라고 되뇌었습니다. 아가, 우리 예쁜 아가. 아비가 꼭 너만큼은 배불리 먹게 해줄 터이니. 선호는 혼잣말을 하며 마른 입술을 깨물었습니다. 그의 눈에는 밤하늘의 별들이 가득 담겼습니다. 도시의 휘황찬란한 불빛이 없는 깊은 산골의 밤하늘은 마치 검은 벨벳 위에 무수한 다이아몬드를 쏟아부은 듯 찬란했습니다. 그는 잠시 허리를 펴고 고개를 들어 별들을 바라보았습니다. 저 수많은 별들 중 단 하나라도 이 가엾은 농부의 사정을 알아줄까? 그의 간절한 마음을 헤아려 줄까? 별들은 말이 없었습니다. 그저 아득한 거리에서 반짝이며 선호의 고독한 모습을 묵묵히 비출 뿐이었습니다. 그는 별을 보며 돌아가신 아버지를 떠올렸습니다. 아버지는 늘 말씀하셨죠. 선호야, 땅은 정직하단다. 땀 흘린 만큼 반드시 갚아주는 것이 땅의 이치지. 아버지의 말씀은 틀리지 않았습니다. 하지만 그건 비옥한 땅의 이야기일 뿐 이런 돌밭에서는 땀의 대가가 너무나도 하찮게 느껴졌습니다. 그때였습니다. 스산한 밤바람이 휙 불어와 선호의 귓가를 스쳤습니다. 그 바람소리는 마치 누군가의 속삭임처럼 들렸습니다. 포기하지 마라. 아직 희망은 있느니라. 선호는 화들짝 놀라 주위를 둘러보았습니다. 하지만 언덕 위에는 그와 그의 그림자 그리고 차가운 달빛뿐이었습니다. 헛것을 들었나 싶어 그는 다시 쟁기를 잡았습니다. 하지만 바람은 계속해서 그의 주변을 맴돌며 노래하듯 속삭였습니다. 그 소리는 나뭇잎이 서로 몸을 비비는 소리 같기도 했고 멀리서 들려오는 계곡물 소리 같기도 했습니다. 바람의 속삭임은 선호의 지친 마음에 작은 파문을 일으켰습니다. 그래, 이대로 주저앉을 수는 없지. 그는 다시 마음을 다잡았습니다. 밤이 깊어갈수록 공기는 더욱 차가워졌습니다. 풀벌레 소리마저 잦아들고 세상은 완벽한 침묵에 빠져들었습니다. 오직 선호의 쟁기질 소리와 거친 숨소리만이 그 침묵을 깨고 있었습니다. 그는 얼마나 오랫동안 땅을 일구었을까요? 동쪽 하늘이 희미하게 밝아오기 시작할 무렵 그는 마침내 쟁기를 내려놓았습니다. 온몸이 땀으로 흠뻑 젖었고 팔다리는 감각이 없을 정도로 저려왔습니다. 하지만 그의 눈에는 작은 만족감이 어렸습니다. 어제보다 한 뼘이라도 더 넓어진 밭, 그 작은 변화가 그에게는 내일의 희망이었습니다. 오두막으로 돌아온 선호는
곤히 잠든 아내와 딸의 얼굴을 가만히 들여다보았습니다. 고된 시집살이와 가난에 지쳐 아내의 얼굴은 수척해져 있었고 어린 딸의 볼은 배고픔 때문인지 홀쭉했습니다. 선호는 이불을 꼭 덮어주며 마음속으로 굳게 다짐했습니다. 무슨 일이 있어도 두 사람을 지켜내리라. 굶주리게 하지 않으리라. 그렇게 선호의 고요하지만 치열한 밤은 매일같이 반복되었습니다. 낮에는 지친 몸을 잠시 쉬게 하고 밤이 되면 어김없이 별빛과 달빛을 벗삼아 돌밭으로 향했습니다. 마을 사람들은 그런 그를 보며 혀를 찼습니다. 쯧쯧, 저런 땅에서 뭘 얻겠다고 저리 미련하게 구는지, 지주 나으리에게 밉보여서 저 꼴이 되었으니 다 제 팔자지. 하지만 선호는 그런 말들에 아랑곳하지 않았습니다. 그는 묵묵히 자신의 길을 갈 뿐이었습니다. 그의 성실함은 비록 메마른 땅을 당장 비옥하게 만들지는 못했지만 그의 마음밭을 누구보다 단단하고 깊게 만들어주고 있었습니다. 이 이야기는 바로 그 단단한 마음밭에서 피어난 아주 작고 조용한 기적에 대한 이야기입니다. 이 기나긴 밤, 당신의 마음에도 작은 위로와 평온이 깃들기를 바라며 이제 그 첫 장을 조심스럽게 넘겨봅니다. 오늘 밤 별빛을 품고 자라난 씨앗의 전설이 당신의 꿈속으로 스며들 것입니다. 이 고요한 이야기가 당신의 마음에 작은 위로가 되었다면 조용히 구독과 좋아요를 눌러 별빛의 온기를 함께 나누어 주세요. 그날도 선호는 어김없이 달빛 아래에서 홀로 밭을 갈고 있었습니다. 밤은 깊었고 주변은 쥐 죽은 듯 고요했습니다. 오직 서걱거리는 쟁기 소리와 그의 거친 숨소리만이 밤의 정적을 채우고 있었죠. 유난히 하늘이 맑아 별들이 총총히 밝혀 있었고 은하수는 마치 하늘을 가로지르는 거대한 강물처럼 흐르고 있었습니다. 선호는 잠시 허리를 펴고 땀을 닦으며 밤하늘을 올려다보았습니다. 저렇게 많은 별들 아래 이렇게 작은 존재인 나는 과연 무엇을 할 수 있을까? 때로는 모든 것이 헛되게 느껴지기도 했습니다. 하지만 그는 이내 고개를 저었습니다. 헛된 일이라도 사랑하는 가족을 위한 일이라면 기꺼이 하리라. 그는 다시 쟁기를 잡으려 몸을 숙였습니다. 바로 그때였습니다. 그의 발치에서 아주 작고 연약한 소리가 들려왔습니다. 삐, 삐, 너무나 희미해서 하마터면 바람소리로 착각하고 지나칠 뻔한 소리였습니다. 선호는 고개를 갸웃거리며 소리가 나는 쪽으로 다가갔습니다. 돌멩이들 사이에 작고 여린 생명체가 쓰러져 있었습니다. 가까이 다가가 보니 그것은 어린 참새 한 마리였습니다. 여느 참새와는 조금 달라 보였습니다. 달빛을 받아 반짝이는 부리가 마치 옥으로 깎아 만든 것처럼 영롱한 빛을 띠고 있었기 때문입니다. 하지만 그 영롱한 부리와는 대조적으로 참새의 모습은 너무나 처참했습니다. 한쪽 날개가 꺾인 채 피를 흘리고 있었고 가쁜 숨을 몰아쉬며 가늘게 떨고 있었습니다. 아마도 둥지에서 떨어졌거나 사나운 밤짐승에게 쫓기다 다친 모양이었습니다. 선우는 조심스럽게 참새 앞에 쭈그리고 앉았습니다. 그의 커다란 그림자가 들이우자 참새는 마지막 남은 힘을 다해 버둥거리며 경계심을 드러냈습니다. 그 작은 몸에서 뿜어져 나오는 생존에 대한 처절한 의지가 선호의 마음을 아리게 했습니다. 아가, 괜찮다. 괜찮아. 해치지 않을게. 선호는 마치 아기를 달래듯 부드러운 목소리로 속삭였습니다. 그는 거칠고 투박한 자신의 손이 연약한 참새를 놀라게 할까봐 아주 천천히 조심스럽게 손을 뻗었습니다. 그의 손길은 따뜻하고 부드러웠습니다. 그는 흙먼지 묻은 손으로 참새의 몸을 가만히 감싸 안았습니다. 작은 심장이 콩닥콩닥 빠르게 뛰는 것이 손바닥을 통해 고스란히 전해져 왔습니다. 선호는 참새를 품에 안고 오두막으로 돌아왔습니다. 아내와 딸은 곤히 잠들어 있었습니다. 그는 조용히 호롱불을 밝히고 상처 입은 참새를 살피기 시작했습니다. 다행히 뼈가 부러진 것 같지는 않았지만 날개의 상처가 깊었습니다. 이대로 두면 목숨을 잃을지도 모를 일이었습니다. 그는 부엌으로 가 맑은 물을 떠왔습니다. 그리고 부드러운 헝겊에 물을 적셔
참새의 상처를 조심스럽게 닦아주었습니다. 참새는 아픈 듯 몸을 움츠렸지만 선호의 따뜻한 손길과 다정한 목소리에 조금씩 경계를 푸는 듯 했습니다. 조금만 참으렴. 곧 괜찮아질 거야. 상처를 닦아낸 뒤 그는 선반 깊숙한 곳에서 작은 약초 상자를 꺼냈습니다. 가난한 살림에도 비상시를 대비해 아내가 말려둔 약초들이었습니다. 그는 지혈에 좋다는 약초를 찾아 잘게 빻아 참새의 상처에 살살 발라주었습니다. 그리고 깨끗한 헝겊을 잘라 작은 날개를 부드럽게 감싸주었습니다. 치료를 마친 선호는 참새를 위한 작은 보금자리를 만들어주기로 했습니다. 그는 짚을 모아 푹신하게 깔고 그 위에 부드러운 천을 덮어 작은 상자 안에 넣어주었습니다. 그리고 물과 함께 얼마 남지 않은 귀한 곡식 몇 알을 빻아 옆에 놓아주었습니다. 자, 이제 편히 쉬렴. 아무도 널 괴롭히지 않을 거야. 선호의 정성, 어린 보살핌 덕분이었을까요? 참새는 더 이상 떨지 않았습니다. 작은 눈을 스르르 감더니 이내 고른 숨을 내쉬며 잠이 들었습니다. 선호는 그런 참새의 모습을 한참 동안 가만히 내려다보았습니다. 자신과 가족의 끼니를 걱정해야 하는 처지에 말 못하는 미물 하나를 돌보는 것이 사치처럼 느껴질 수도 있었습니다. 하지만 선호는 그렇게 생각하지 않았습니다. 생명은 그 크기나 모양에 상관없이 모두 소중한 것이라 믿었습니다. 특히 이렇게 작고 연약한 생명 앞에서는 자신의 고단함도 잠시 잊게 되었습니다. 그날 밤 선호는 밭으로 나가는 대신 호롱불 아래에서 곤히 잠든 참새 곁을 지켰습니다. 그는 참새가 깰까봐 숨소리조차 조심했습니다. 창밖으로는 여전히 별들이 반짝이고 있었고 바람은 나뭇가지를 흔들며 밤의 노래를 불렀습니다. 다음 날 아침 잠에서 깬 아내와 딸은 작은 상자 안에 참새를 보고 깜짝 놀랐습니다. 선호는 지난밤의 일을 조곤조곤 설명해 주었습니다. 그의 이야기를 들은 아내는 아무 말 없이 고개를 끄덕였고 어린 딸은 호기심 가득한 눈으로 참새를 들여다보며 작은 손가락으로 상자를 톡톡 건드렸습니다. 아가, 쉬어야 하니 깨우면 안 된단다. 선호의 말에 따른 아쉬운 듯 손가락을 거두었습니다. 그날 이후 참새를 돌보는 것은 새 식구의 새로운 일과가 되었습니다. 선호는 매일 신선한 약초를 구해와 상처를 치료해 주었고 아내는 귀한 곡식을 갈아먹이를 만들어 주었으며 딸은 매일같이 참새에게 말을 걸며 친구가 되어 주었습니다. 새야 새야 어서 나와서 하늘을 훨훨 날아야지. 내가 노래 불러줄게. 아이는 서툰 솜씨로 노래를 불렀고 그 노랫소리를 들으며 참새는 하루가 다르게 기운을 차렸습니다. 며칠이 지나자 참새는 상자 밖으로 나와 오두막 안을 아장아장 걸어다니기 시작했습니다. 상처도 끄덕끄덕 아물어 붕대를 풀어주자 날개를 푸드덕거리기도 했습니다. 선호의 가족은 참새에게 옥이라는 이름을 지어주었습니다. 옥처럼 영롱한 부리를 가졌기 때문이었죠. 옥이는 곧 새 식구의 소중한 가족이 되었습니다. 선호가 밭일을 하고 돌아오면 마중 나와 어깨에 앉기도 했고 아내가 바느질을 할 때는 곁에서 조용히 지켜보기도 했습니다. 아이가 울적해할 때면 옥이는 아이의 손가락을 부리로 톡톡 건드리며 위로해 주었습니다. 비록 살림은 여전히 팍팍했지만 오기가 온 뒤로 선호의 오두막에는 웃음소리가 끊이지 않았습니다. 작고 연약한 생명 하나가 메마른 삶에 얼마나 큰 위로와 기쁨을 주는지 그들은 매일같이 느끼고 있었습니다. 선호는 오기를 보며 생각했습니다. 어쩌면 희망이란 이렇게 예기치 않은 순간에 아주 작고 연약한 모습으로 찾아오는 것일지도 모른다고 말입니다. 그는 밤마다 밭을 갈며 이제 하늘의 별뿐만 아니라 오두막에서 새어나오는 작은 불빛을 함께 생각했습니다. 그 불빛 아래에서 자신을 기다리는 따뜻한 가족과 작은 친구 오기를 생각하면 아무리 힘든 노동도 견딜 수 있었습니다. 그의 마음속에서는 이미 무언가 따뜻하고 단단한 것이 자라나고 있었습니다. 시간은 조용히 흘러 오기의 상처는 흔적도 없이 아물었습니다. 꺾였던 날개에는 다시 힘이 붙어 이제는 오두막 안을 자유롭게 날아다닐 수 있게 되었습니다. 오기는 아침이면
선호의 어깨에 앉아 함께 밭으로 나섰고 낮에는 아이의 좋은 친구가 되어주었으며 저녁이면 아내의 바느질 곁을 지켰습니다. 작지만 영리하고 따뜻한 마음을 가진 오기는 선호 가족에게 없어서는 안 될 존재가 되었습니다. 하지만 만남이 있으면 헤어짐도 있는 법. 선호는 오기가 언젠가는 자신을 떠나 넓은 하늘로 돌아가야 한다는 것을 알고 있었습니다. 오기는 집새가 아닌 자유로운 영혼을 가진 하늘의 새였으니까요. 그는 매일 아침 오기가 날갯짓을 연습하는 모습을 보며 기특하면서도 한편으로는 서운한 마음을 감출 수 없었습니다. 그러던 어느 맑은 가을날 아침이었습니다. 오기는 유난히 힘차게 날갯짓을 하며 오두막 주위를 맴돌았습니다. 그러더니 선호의 어깨 위에 가만히 내려앉아 자신의 옥빛 뿌리로 선호의 뺨을 부드럽게 비볐습니다. 그 모습이 마치 작별 인사를 건네는 것만 같아 선호의 마음은 뭉클해졌습니다. 오기야, 이제 떠나려는 것이냐? 선호가 나지막이 묻자 오기는 삐 하고 짧게 울며 고개를 끄덕이는 듯 했습니다. 그 순간 아내와 딸도 밖으로 나와 오기의 마지막 모습을 지켜보았습니다. 아이의 눈에는 벌써부터 눈물이 그렁그렁 맺혀 있었습니다. 오기야, 가지마. 나랑 더 놀자. 아이가 울먹이며 손을 내밀자 오기는 아이의 손가락 끝에 잠시 앉았다가 다시 날아올랐습니다. 그리고는 선호와 아내, 딸의 주위를 3번 천천히 맴돌았습니다. 고마움과 아쉬움이 뒤섞인 마지막 인사였습니다. 마침내 오기는 높은 하늘을 향해 힘차게 날아올랐습니다. 세 식구는 오기가 작은 점이 되어 시야에서 사라질 때까지 하염없이 하늘을 바라보았습니다. 오기가 떠난 오두막은 유난히 텅 비고 고요하게 느껴졌습니다. 그날 밤 선호는 무거운 마음으로 밭으로 향했습니다. 오기가 앉아 제잘거리던 어깨가 허전했습니다. 그는 묵묵히 쟁기질을 시작했습니다. 그런데 바로 그 순간 그의 머리 위로 작은 그림자가 드리워졌습니다. 고개를 들어보니 떠났던 오기가 다시 돌아와 있었습니다. 오기야, 네가 어찌 다시? 선호가 반가움에 소리치자 오기는 그의 어깨에 사뿐히 내려앉았습니다. 그리고는 입에 물고 있던 무언가를 선호의 손바닥 위에 조심스럽게 내려놓았습니다. 그것은 아주 작고 새까만 씨앗 하나였습니다. 칠흑 같은 어둠 속에서도 은은한 빛을 발하는 듯한 이상하고도 신비로운 씨앗이었습니다. 표면은 매끄러웠고 단단했으며 어딘지 모르게 따뜻한 온기가 느껴졌습니다. 선호가 씨앗을 손에 들고 신기한 듯 들여다보는 사이 오기는 다시 한번 그의 뺨에 부리를 비비고는 이번에는 정말로 미련 없이 푸른 밤하늘 속으로 날아갔습니다. 선호는 손바닥 위에 검은 씨앗을 한참 동안 내려다보았습니다. 이것은 오기가 남기고 간 마지막 선물이었습니다. 고마움의 표시이자 희망의 징표였습니다. 그는 씨앗을 소중하게 감싸지고 오두막으로 돌아왔습니다. 여보, 이것 좀 보시오. 오기가 물어다 주었소. 로케, 아내는 선호의 손바닥 위에 놓인 검은 씨앗을 보고 눈이 휘둥그레졌습니다. 평생 농사를 지으며 살아왔지만 이렇게 기묘한 씨앗은 처음 보았습니다. 참으로 신기하게 생겼네요. 대체 무슨 씨앗일까요? 나도 모르겠소. 하지만 오기가 우리에게 준 것이니 분명 귀한 것일게요. 선호는 이 씨앗을 어디에 심어야 할지 고민했습니다. 척박한 돌밭에 심었다가 싹도 틔우지 못하고 썩어버릴까봐 걱정이 되었습니다. 그는 며칠 밤낮을 고심한 끝에 가장 정성을 쏟아 일군 밭의 한가운데에 이 씨앗을 심기로 결심했습니다. 비록 메마른 땅이지만 자신의 땀과 눈물이 가장 많이 스며든 곳이었기 때문입니다. 그는 씨앗을 심기 전 깨끗한 샘물로 손을 씻고 경건한 마음으로 기도를 올렸습니다. 하늘이시여, 부디 이 작은 씨앗이 뿌리를 내리고 싹을 틔울 수 있도록 도와주소서. 오기의 착한 마음이 헛되지 않도록 보살펴 주소서. 그는 씨앗을 땅에 조심스럽게 묻고 흙을 덮어주었습니다. 그리고 매일 밤 밭으로 나갈 때마다 가장 먼저 씨앗을 심은 곳으로 가 정성껏 물을 주었습니다. 낮에는 아내가, 저녁에는 딸이 그곳을 찾아와
말을 걸어주었습니다. 씨앗아, 씨앗아, 무럭무럭 자라렴. 하지만 며칠이 지나고 열흘이 지나도 씨앗은 아무런 소식이 없었습니다. 땅은 굳게 입을 다문 채 아무런 변화도 보여주지 않았습니다. 선호의 마음은 조금씩 타들어가기 시작했습니다. 혹시나 이 척박한 땅이 오기의 소중한 선물마저 삼켜버린 것은 아닐까 불안한 마음이 들었지만 그는 기도를 멈추지 않았습니다. 그는 오기가 자신에게 보여주었던 믿음을 떠올리며 씨앗에 대한 희망을 놓지 않았습니다. 그렇게 한 달이 거의 다 되어가던 어느 깊은 밤이었습니다. 그날은 유난히 달빛도 없는 금은 밤이라 온 세상이 칠흑 같은 어둠에 잠겨 있었습니다. 선호는 여느 때처럼 씨앗을 심은 곳으로 다가갔습니다. 그런데 그 순간 그의 눈에 믿을 수 없는 광경이 펼쳐졌습니다. 어둠 속에서 씨앗을 심은 바로 그 자리에서 아주 희미하고 가느다란 빗줄기가 새어 나오고 있었던 것입니다. 선호는 자신의 눈을 의심하며 땅에 바싹 엎드렸습니다. 분명했습니다. 단단한 흙을 뚫고 아주 작고 연한 새싹 하나가 고개를 내밀고 있었습니다. 그리고 그 새싹의 끝에서 마치 반딧불이처럼 은은하고 신비로운 빛이 뿜어져 나오고 있었습니다. 오, 세상에. 선호는 저도 모르게 탄성을 내뱉었습니다. 그의 눈에서 뜨거운 눈물이 흘러내렸습니다. 그것은 슬픔의 눈물이 아니었습니다. 오랜 기다림 끝에 마주한 작은 희망에 대한 벅찬 감동의 눈물이었습니다. 그 작은 새싹은 오기가 남긴 기적의 시작이자 별빛을 품고 자라날 조용한 전설의 서막이었습니다. 선호는 경이로운 마음으로 빛나는 새싹을 한참 동안 바라보았습니다. 그의 등 뒤로 밤하늘의 별들이 유난히 밝게 빛나며 이 작은 기적의 탄생을 축복하는 듯 했습니다. 그날 밤 선호는 잠을 이룰 수 없었습니다. 흙을 뚫고 솟아난 연초록빛 새싹, 그 끝에서 반딧불이처럼 깜박이던 희미한 빛, 그 신비로운 광경이 눈앞에 아른거려 심장이 계속 두근거렸습니다. 그는 아내와 딸이 깰까 조심스럽게 오두막을 빠져나와 다시 밭으로 향했습니다. 밤은 더욱 깊어져 풀벌레 소리만이 유일한 소음인 세상이었습니다. 그는 씨앗을 심었던 자리로 다가가 조심스럽게 무릎을 꿇었습니다. 새싹은 여전히 그 자리에 있었습니다. 칠흑 같은 어둠 속에서 스스로 빛을 내는 모습이 비현실적이기까지 했습니다. 마치 하늘의 작은 별 하나가 땅으로 내려와 뿌리를 내린 것만 같았습니다. 선호는 손을 뻗어 새싹을 만져보고 싶었지만 차마 그럴 수 없었습니다. 자신의 거친 손길에 연약한 생명이 쓰러질까 두려웠기 때문입니다. 그는 그저 멀찍이 서 경이로운 눈으로 새싹을 바라볼 뿐이었습니다. 아가, 드디어 나왔구나. 이 척박한 땅을 뚫고 나오느라 얼마나 힘들었으냐. 그는 다정한 목소리로 새싹에게 말을 건넸습니다. 새싹은 그의 목소리에 화답이라도 하듯 빛을 한번 깜빡하고 빛냈습니다. 그 모습에 선호는 저도 모르게 미소를 지었습니다. 다음 날 선호는 이 기쁜 소식을 아내와 딸에게 전했습니다. 아내는 믿을 수 없다는 표정으로 그의 손을 잡았고 딸은 기뻐하며 당장 싹을 보러 가자고 졸랐습니다. 하지만 선호는 고개를 저었습니다. 아직은 안 된다. 저 싹은 밤에만 빛을 내는 것 같더구나. 낮에는 다른 풀들과 똑같아서 찾을 수도 없었어. 그의 말대로였습니다. 낮에 찾아가 본 밭에는 수많은 잡초들 사이에서 밤에 보았던 그 새싹을 도저히 구별할 수가 없었습니다. 하지만 밤이 되자 그 싹은 어김없이 스스로 빛을 발하며 자신의 위치를 드러냈습니다. 여보, 저것 좀 보세요. 정말이에요. 아내는 두 손을 모으고 경탄했습니다. 어린 딸은 신기한 듯 눈을 동그랗게 뜨고 빛나는 새싹 주위를 맴돌았습니다. 우와, 예쁘다. 꼭 별님 같아. 그날 이후 세 식구에게는 새로운 즐거움이 생겼습니다. 밤마다 함께 밭으로 나가 빛나는 새싹을 돌보는 것이었습니다. 선호는 새싹 주변의 돌멩이를 정성껏 골라내고 잡초를 뽑아주었습니다. 아내는 매일
가장 맑은 샘물을 길어와 새싹의 뿌리를 적셔주었습니다. 딸은 새싹에게 매일 밤 노래를 불러주고 재미있는 이야기를 들려주었습니다. 새싹아, 오늘은 옆집 강아지가 담장을 넘다가 낑낑거렸어. 너무 웃겼단다. 새 식구의 지극한 정성 속에서 새싹은 하루가 다르게 쑥쑥 자라났습니다. 그런데 이상한 점이 있었습니다. 이 식물은 다른 식물들처럼 햇빛을 향해 자라지 않았습니다. 오히려 낮 동안에는 성장을 멈추고 잠을 자는 듯 잎을 오므리고 있다가 해가 지고 밤이 오면 그때부터 본격적으로 자라나기 시작했습니다. 줄기는 하늘을 향해 곱게 뻗어나갔고 잎사귀는 밤하늘을 향해 활짝 펼쳐졌습니다. 마치 태양의 에너지가 아닌 달과 별의 기운을 받아 자라는 것만 같았습니다. 그래서 선호는 이 신비로운 식물에 별나무라는 이름을 붙여주었습니다. 보름달이 휘영청 밝은 밤이면 별나무는 더욱 왕성하게 자랐습니다. 은은한 달빛을 온몸으로 빨아들이는 듯 잎사귀는 은빛으로 반짝였고 줄기에서는 신비로운 빛이 더욱 강하게 뿜어져 나왔습니다. 반면 달빛이 없는 금은밤에는 성장이 더디고 빛도 약해졌습니다. 선호는 이 식물이 하늘의 기운으로 자란다는 것을 깨닫고 더욱 경건한 마음으로 별나무를 돌보았습니다. 그는 더 이상 이 나무를 단순한 식물로 여기지 않았습니다. 오기가 보내준 희망의 사자이자 하늘이 내린 신성한 선물이라고 믿었습니다. 어느 날 밤 선호는 별나무 아래에 가만히 앉아 밤하늘을 올려다보았습니다. 쏟아질 듯한 별들 아래 은은하게 빛나는 별나무의 잎사귀들이 바람에 흔들리며 아름다운 소리를 냈습니다. 사르르 사르르. 그 소리는 마치 별들이 서로 속삭이는 소리 같기도 했고 하늘의 자장가처럼 들리기도 했습니다. 그 소리를 듣고 있으니 고단했던 삶의 시름이 눈 녹듯 사라지는 기분이었습니다. 지주에게 땅을 빼앗겼던 억울함도 마을 사람들의 손가락질도 배고픔의 서러움도 모두 희미해졌습니다. 그의 마음은 오직 평온함과 감사함으로 가득 찼습니다. 그는 문득 깨달았습니다. 진정한 풍요는 넓은 논밭이나 가득 찬 곳간에서 오는 것이 아니라 바로 이 작은 별나무처럼 어둠 속에서도 스스로 빛을 내는 희망을 품는 마음에서 온다는 것을 그의 옆에 조용히 다가와 앉은 아내도 같은 생각을 하고 있었습니다. 여보, 이 나무를 보고 있으니 마음이 참 편안해지네요. 마치 우리 가족을 지켜주는 것 같아요. 그렇소. 이 나무는 단순한 나무가 아니요. 우리의 희망이요. 두 사람은 아무 말 없이 서로의 손을 잡고 별나무를 바라보았습니다. 어린 딸은 어느새 아내의 무릎을 베고 잠이 들어 있었습니다. 아이의 평화로운 얼굴 위로 별나무가 뿜어내는 은은한 빛과 하늘의 별빛이 함께 쏟아져 내렸습니다. 그 밤 선호의 척박한 돌밭은 세상에서 가장 아름답고 신비로운 정원이 되었습니다. 낮 동안의 고된 노동과 세상의 근심은 밤이 되면 별나무가 내뿜는 고요한 빛 속으로 스며들어 정화되었습니다. 선호와 그의 가족은 별나무와 함께 성장하고 있었습니다. 그들의 믿음과 사랑이 별나무의 자양분이 되었고 별나무는 그들에게 희망과 위안을 선물했습니다. 그렇게 조용한 전설은 밤의 장막 뒤에서 무럭무럭 자라고 있었습니다. 아무도 모르게 오직 밤하늘의 별들만이 그 신비로운 성장을 묵묵히 지켜보고 있었습니다. 시간이 흘러 별나무는 이제 선호의 허리 높이까지 자라났습니다. 줄기는 제법 단단해졌고 잎사귀는 더욱 무성해져 밤이 되면 작은 언덕 전체를 은은한 빛으로 물들였습니다. 그 빛은 더 이상 반딧불이처럼 깜박이지 않고 고요하고 꾸준한 빛을 발산했습니다. 마치 나무 자체가 작은 달이 된 것 같았습니다. 선호의 가족에게 별나무는 이제 일상의 중심이었습니다. 아이는 낮 동안 겪었던 소소한 일들을 밤이 되면 별나무에게 달려가 종알종알 이야기했습니다. 아내는 힘든 일이 있을 때마다 별나무 아래에 앉아 조용히 마음을 달랬습니다. 선호는 밭일을 마치면 을의 별나무 곁에 앉아 피로를 풀었습니다. 별나무는 말없이 그들의 이야기를 들어주었고 고요한 빛으로 그들을 위로해 주었습니다. 하지만 세상의 모든 일에는 빛과 그림자가 함께하는 법.
별나무가 자라면서 선호에게는 새로운 걱정거리가 생겼습니다. 바로 탐욕스러운 지주의 눈에 띌까 하는 것이었습니다. 지주의 집은 언덕 아래에 있어 밤이 되면 선호의 밭에서 새어나오는 신비로운 빛을 충분히 볼 수 있었습니다. 저 빛의 정체를 알게 되면 지주는 틀림없이 이 나무마저 빼앗으려 할 것이다. 하이키, 선호는 불안한 마음에 밤마다 별나무 주변에 키가 큰 잡초들을 옮겨 심고 나뭇가지로 엉성한 울타리를 만들어 빛이 새어나가지 않도록 애썼습니다. 하지만 나날이 강해지는 별나무의 빛을 완전히 가리는 것은 불가능했습니다. 그러던 어느 날 지주의 하인 하나가 언덕을 올라왔습니다. 이보게 농부, 요새 밤마다 자네 밭에서 이상한 빛이 새어나온다던데 그게 대체 무슨 빛인가? 혹시 도깨비불이라도 본 것인가? 선호는 가슴이 철렁 내려앉았지만 애써 태어난 척 대답했습니다. 아, 그건 별거 아닙니다. 밤에 밭을 할 때 쓰는 등불빛이 새어나간 모양입니다. 하인은 고개를 갸웃거리며 돌아갔지만 선호의 마음은 무겁게 가라앉았습니다. 언제까지 이렇게 숨길 수 있을까? 그의 마음속에는 다시 어두운 그림자가 드리워졌습니다. 그날 밤 선호는 별나무 아래에서 깊은 한숨을 내쉬었습니다. 그의 불안한 마음을 아는지 별나무는 유난히 밝은 빛을 내뿜으며 사르르 잎사귀를 흔들었습니다. 그 모습이 마치 걱정하지 말아요. 제가 있잖아요. 하고 말하는 것 같았습니다. 선호는 별나무의 단단한 줄기를 가만히 쓰다듬었습니다. 그래, 내가 너무 약한 생각을 했구나. 이 신비로운 나무는 하늘이 주신 선물인데 고작 지주 따위가 어찌할 수 있겠는가. 그는 다시 마음을 굳게 먹었습니다. 시간은 다시 흘러 혹독한 겨울이 찾아왔습니다. 차가운 바람이 뼈를 파고들었고 세상은 온통 하얀 눈으로 뒤덮였습니다. 선호 가족의 삶은 더욱 힘겨워졌습니다. 모아두었던 식량은 바닥을 드러냈고 땔감마저 부족해 오두막의 추위를 막기에는 역부족이었습니다. 어린 딸은 굶주림과 추위에 지쳐 기침을 하기 시작했습니다. 선호의 마음은 타들어갔습니다. 하지만 그가 할 수 있는 일은 아무것도 없었습니다. 눈 덮인 밭에서는 아무것도 구할 수 없었고 마을로 내려가봤자 가난한 농부에게 도움을 줄 사람은 아무도 없었습니다. 절망적인 날들이 계속되던 어느 눈보라치는 밤이었습니다. 딸의 기침 소리는 더욱 심해졌고 열이 펄펄 끓기 시작했습니다. 아내는 눈물로 밤을 지새우며 딸을 간호했고 선호는 창밖에 거센 눈보라를 보며 무력감에 주먹을 쥘 뿐이었습니다. 그때 선호의 뇌리에 별나무가 스쳐 지나갔습니다. 그래, 별나무. 별나무라면 무언가 방법이 있을지도 몰라. 그는 무작정 오두막을 뛰쳐나갔습니다. 살을 애는 듯한 바람과 눈보라가 그의 앞을 가로막았지만 그는 아랑곳하지 않고 별나무를 향해 달려갔습니다. 눈보라 속에서도 별나무는 여전히 신비로운 빛을 발하며 그 자리에 서 있었습니다. 하얀 눈이 소복이 쌓인 잎사귀들은 마치 빛나는 눈꽃 같았습니다. 선호는 별나무 앞에 무릎을 꿇고 간절하게 기도하기 시작했습니다. 별나무님, 제발 제 딸을 살려주십시오. 이대로는 아이가 죽을지도 모릅니다. 당신이 하늘의 기운으로 태어난 신성한 나무라면 부디 제 간절한 기도를 들어주십시오. 그는 눈물과 콧물이 뒤범벅이 된 채로 몇 번이고 머리를 조아렸습니다. 그의 간절한 기도가 하늘에 닿았던 것일까요? 바로 그 순간 놀라운 일이 벌어졌습니다. 거세게 불던 눈보라가 거짓말처럼 잦아들고 짙은 구름이 갈라지며 그 사이로 영롱한 별빛이 쏟아져 내렸습니다. 그 별빛은 마치 길을 찾은 것처럼 정확하게 별나무를 향해 쏟아졌습니다. 별빛을 흠뻑 뒤집어 쓴 별나무는 지금껏 본 적 없는 눈부신 빛을 발하기 시작했습니다. 그 빛은 너무나 밝고 따뜻해서 주변의 눈을 순식간에 녹여버릴 정도였습니다. 그리고 더욱 놀라운 것은 빛을 발하던 나뭇가지 끝에서 작고 동그란 꽃봉오리들이 하나둘씩 맺히기 시작한 것입니다. 한겨울, 눈보라 속에서 꽃이 피어나는 기적이 그의 눈앞에서 펼쳐지고 있었습니다. 꽃봉오리들은 순식간에 활짝 피어났습니다.
그 꽃들은 하얀 눈처럼 순결했고 그 중심에서는 별빛처럼 영롱한 빛이 흘러나왔습니다. 그리고 꽃이 피어난 자리에서는 아주 달콤하고 향기로운 냄새가 퍼져나가기 시작했습니다. 그 향기를 맡는 순간 선호는 온몸의 피로가 사라지고 마음이 평온해지는 것을 느꼈습니다. 선호는 넋을 잃고 그 광경을 바라보았습니다. 이것은 꿈이 아니었습니다. 자신의 간절함에 하늘과 별나무가 응답한 것이었습니다. 그는 떨리는 손으로 빛나는 꽃 한 송이를 조심스럽게 꺾었습니다. 오두막으로 돌아온 그는 꽃잎을 빻아 따뜻한 물에 타서 딸에게 먹였습니다. 그러자 신기하게도 딸의 기침이 멎고 열이 내리기 시작했습니다. 아이는 오랜만에 편안한 얼굴로 깊은 잠에 빠져들었습니다. 그것은 진정한 기적이었습니다. 절망의 끝에서 마주한 희망의 빛이었습니다. 선호와 아내는 서로를 부둥켜 안고 감사의 눈물을 흘렸습니다. 창밖에서는 눈이 그치고 고요한 밤하늘에 별들이 총총히 빛나며 선호의 가족을 축복하고 있었습니다. 별나무는 여전히 그 자리에서 따뜻하고 은은한 빛을 발하며 긴 겨울밤 동안 가족의 든든한 수호신이 되어주었습니다. 별나무의 기적으로 딸의 병이 씻은 듯 낫자 선호의 오두막에는 다시 평화가 찾아왔습니다. 혹독한 겨울밤의 추위는 여전했지만 가족의 마음속에는 별나무가 피워준 따스한 희망의 불씨가 타오르고 있었습니다. 선호는 매일 밤 별나무를 찾아가 감사의 인사를 전하는 것을 잊지 않았습니다. 그는 더 이상 별나무를 단순한 식물이나 구원의 대상으로만 보지 않았습니다. 별나무는 그에게 가족과도 같은 존재, 고난을 함께 이겨내는 든든한 동반자였습니다. 겨울이 지나고 봄이 오는 길목, 밤의 공기는 아직 차가웠지만 어딘지 모르게 부드러운 기운을 품고 있었습니다. 별나무는 그 사이 더욱 자라나 이제는 제법 큰 나무의 형태를 갖추게 되었습니다. 겨울 동안 피었던 신비로운 꽃들은 지고 없었지만 그 자리에는 작고 동그란 열매들이 맺히기 시작했습니다. 선호는 그 열매들을 보며 새로운 희망을 품었습니다. 이 열매들이 익으면 우리 가족도 더 이상 굶주리지 않아도 되겠지. 그의 기대와 함께 밤은 더욱 깊은 의미로 다가왔습니다. 밤은 더 이상 고된 노동의 시간이 아니었습니다. 그것은 별나무와 교감하고 자연의 신비로운 생명력을 느끼는 경이로운 시간이었습니다. 어느 날 밤 선호는 평소처럼 별나무 아래에 앉아 있었습니다. 그날은 유난히 밤안개가 자욱하게 낀 날이었습니다. 안개 때문에 달빛도 별빛도 희미했습니다. 하지만 별나무는 스스로 발하는 빛으로 주변을 환하게 밝혔습니다. 안개 입자들은 그 빛을 머금고 흩어지며 몽환적인 분위기를 자아냈습니다. 선호는 가만히 눈을 감고 밤의 소리에 귀를 기울였습니다. 처음에는 아무것도 들리지 않는 듯 했습니다. 하지만 시간이 조금 지나자 아주 미세하고 다채로운 소리들이 그의 귀에 들어오기 시작했습니다. 사르르, 사르르, 별나무의 잎사귀들이 밤바람에 스치는 소리. 그것은 마치 부드러운 비단이 서로 스치는 소리 같기도 했고 어머니가 불러주시던 자장가 같기도 했습니다. 또르르, 툭, 나뭇잎 끝에 맺혔던 밤이슬이 흙 위로 떨어지는 소리. 그 작은 소리는 고요한 밤의 정적 속에서 놀랍도록 선명하게 들렸습니다. 마치 작은 유리구슬이 굴러가는 듯한 맑고 청아한 소리였습니다. 바스락, 바스락, 멀리서 들려오는 작은 들짐승이 낙엽을 밟으며 지나가는 소리. 그 소리는 선호에게 밤의 숲이 살아 숨쉬고 있음을 알려주었습니다. 그리고 그 모든 소리들 위로 아주 희미하지만 분명한 별나무 자체의 소리가 들려오는 듯 했습니다. 그것은 소리라기보다는 일종의 진동, 울림에 가까웠습니다. 땅속 깊은 곳에서부터 뿌리가 물을 빨아올리는 소리, 줄기를 통해 수액이 흐르는 소리, 잎사귀가 밤의 기운을 받아 광합성을 하는 소리. 선호는 숨을 죽이고 그 경이로운 밤의 교향곡에 집중했습니다. 눈을 감고 있으니 다른 감각들이 더욱 예민하게 깨어나는 것 같았습니다. 흙내음과 풀내음이 섞인 밤공기의 냄새, 뺨을 스치는 서늘하고 촉촉한 바람의 감촉, 그리고
온몸으로 느껴지는 별나무의 신비로운 생명력. 그 순간 그는 자신이 단순히 밭에 앉아 있는 것이 아니라 거대한 자연의 일부가 되어 함께 숨쉬고 있음을 느꼈습니다. 자신과 별나무, 흙과 바람, 밤이슬과 작은 들짐승들, 그리고 저 멀리 반짝이는 별들까지 모든 것이 하나로 연결되어 있다는 경이로운 깨달음을 얻었습니다. 그는 더 이상 외롭지 않았습니다. 이 고요한 밤의 세계 속에서 그는 수많은 존재들과 함께하고 있었습니다. 시간이 얼마나 흘렀을까요? 자욱했던 밤안개가 서서히 걷히고 다시 밤하늘의 별들이 모습을 드러내기 시작했습니다. 별빛이 다시 땅을 비추자 별나무의 잎사귀마다 맺혀있던 밤이슬들이 보석처럼 영롱하게 빛났습니다. 선호는 천천히 눈을 떴습니다. 그의 눈앞에는 수만 개의 작은 별들이 내려앉은 듯한 황홀한 풍경이 펼쳐져 있었습니다. 이슬방울 하나하나에 밤하늘의 별이 담겨 반짝이고 있었습니다. 그는 조심스럽게 손을 뻗어 이슬 맺힌 나뭇잎 하나를 만져보았습니다. 차갑고 매끄러운 감촉, 손가락 끝으로 전해져 오는 청정한 기운에 그의 마음속 마지막 남은 근심의 찌꺼기마저 깨끗하게 씻겨 나가는 듯 했습니다. 그날 밤의 경험은 선호의 삶을 완전히 바꾸어 놓았습니다. 그는 이전에도 성실하고 착한 농부였지만 이제는 자연의 언어를 이해하고 생명의 소중함을 온몸으로 깨닫는 지혜로운 사람이 되었습니다. 그는 더 이상 밭의 크기나 수확의 양에 연연하지 않았습니다. 대신 매일 밤 별나무 아래에서 밤의 교향곡을 들으며 살아있음의 충만함을 느끼는 것에 감사했습니다. 그는 가난했지만 세상 누구보다 부유한 마음을 가지게 되었습니다. 별나무의 열매들은 선호의 평온한 마음을 자양분 삼아 달빛과 별빛을 듬뿍 받으며 무럭무럭 자라나고 있었습니다. 그 열매들 안에는 밤의 고요함과 별의 신비, 그리고 한 농부의 순수한 마음이 함께 연그러가고 있었습니다. 조용한 전설은 이제 곧 그 결실을 맺을 준비를 하고 있었습니다. 별나무가 자라면서 선호의 언덕에는 새로운 손님들이 찾아오기 시작했습니다. 밤이 깊어지고 별나무가 은은한 빛을 발하기 시작하면 어디선가 수백 마리의 반딧불이들이 나라와 나무 주위를 맴돌며 춤을 추기 시작했습니다. 반딧불이들은 저마다 작은 등불을 켠 채 느리고 우아한 궤적을 그리며 날아다녔습니다. 그 모습은 마치 밤하늘의 별들이 땅으로 내려와 춤을 추는 것 같기도 했고 고요한 밤의 축제를 위한 작은 요정들의 행렬 같기도 했습니다. 별나무의 은은한 빛과 반딧불이의 깜박이는 빛이 한데 어우러져 선호의 척박한 돌밭은 세상에서 가장 환상적이고 아름다운 공간으로 변모했습니다. 선호와 그의 가족은 매일 밤 이 경이로운 빛의 축제를 넋을 잃고 바라보았습니다. 특히 어린 딸은 반딧불이 춤을 가장 좋아했습니다. 아이는 손을 뻗어 반딧불이를 잡으려 하다가도 이내 그들의 평화로운 춤을 방해하고 싶지 않은 듯 조용히 손을 내렸습니다. 아버지, 반딧불이들은 왜 별나무를 좋아해요? 어느 날 밤 딸이 선호에게 물었습니다. 선호는 딸을 무릎에 앉히고 부드럽게 대답해 주었습니다. 글쎄다. 아마 별나무의 빛이 따뜻하고 좋아서 그런 게 아닐까? 마치 우리처럼 말이다. 사람도 벌레도 모두 따뜻하고 좋은 것을 좋아한단다. 그의 말대로 별나무의 빛에는 사람의 마음을 끄는 신비로운 힘이 있었습니다. 그 빛은 눈을 부시게 하는 강렬한 빛이 아니라 마음을 편안하게 하고 영혼을 위로하는 부드럽고 따뜻한 빛이었습니다. 반딧불이들은 본능적으로 그 생명의 빛을 알아보고 모여드는 것이었습니다. 선호는 반딧불이의 춤을 보며 땅속 깊은 곳에 있는 별나무의 뿌리를 생각했습니다. 눈에 보이는 줄기와 잎, 그리고 아름다운 빛의 춤이 있기까지 땅속에서는 어떤 일이 벌어지고 있을까? 그는 별나무 아래에 가만히 귀를 대어 보았습니다. 물론 아무 소리도 들리지 않았습니다. 하지만 그는 마음의 귀로 들을 수 있었습니다. 어둠 속에서 묵묵히 자신의 소임을 다하는 뿌리들의 조용한 노래를 말입니다. 그는 상상했습니다. 별나무의 뿌리들이 얼마나 힘겹게 돌멩이 사이를 비집고 메마른 흙을 파고들며 뻗어나가는지를
얼마나 깊고 또 얼마나 넓게 그물망처럼 뻗어 이 거대한 나무를 지탱하고 있는지를. 그 뿌리들은 단 한순간도 쉬지 않고 땅속 깊은 곳에 물과 양분을 찾아 헤매고 그것을 나무의 가장 높은 가지 끝까지 밀어올리고 있었습니다. 보이지 않는 곳에서 이루어지는 그 위대한 노력, 화려한 반딧불이의 춤 아래에서 땅속 깊은 곳에서는 침묵 속의 치열한 생존과 성장이 계속되고 있었습니다. 선호는 자신의 삶을 돌아보았습니다. 지주에게 땅을 빼앗기고 이 척박한 언덕으로 쫓겨났을 때 마을 사람들의 비웃음 속에서 홀로 밤새 밭을 갈았던 날들, 그 시간들은 마치 별나무의 뿌리처럼 누구도 알아주지 않는 어둡고 고독한 시간이었습니다. 하지만 그 시간들이 있었기에 지금의 자신이 그리고 이 별나무가 존재할 수 있었습니다. 그는 깨달았습니다. 모든 위대한 것들은 보이지 않는 곳에서의 헌신과 노력을 바탕으로 이루어진다는 것을. 화려한 꽃과 열매는 묵묵히 어둠을 견뎌낸 뿌리가 있었기에 가능한 것이라는 사실을. 그날 이후 선호는 별나무의 뿌리를 위해 특별한 일을 하기 시작했습니다. 그는 주변의 부드러운 흙을 긁어모아 나무의 밑동을 덮어주었고 마른 풀들을 모아 뿌리 주변을 덮어 흙의 수분이 날아가지 않도록 했습니다. 비가 오는 날이면 빗물이 뿌리 쪽으로 잘 흘러 들어갈 수 있도록 작은 물길을 만들어주기도 했습니다. 그의 정성에 보답하듯 별나무는 더욱 튼튼하고 건강하게 자라났습니다. 이제는 약한 비바람에도 흔들리지 않을 만큼 굳건해졌습니다. 그리고 나뭇가지에 매달린 열매들은 점점 더 크고 단단하게 연그러갔습니다. 반딧불이의 수도 나날이 늘어났습니다. 이제는 온 언덕이 반딧불이의 빛으로 뒤덮여 밤에도 길을 잃지 않을 정도였습니다. 그 빛은 마을에서도 보이기 시작했습니다. 마을 사람들은 언덕 위에서 밤마다 펼쳐지는 신비로운 빛의 향연을 보며 수군거리기 시작했습니다. 저게 대체 무슨 빛이람? 필시길 잃은 별들이 내려와 노는 것일게야. 어떤 이들은 두려워했고 어떤 이들은 호기심을 가졌습니다. 하지만 누구도 감히 그 빛의 정체를 확인하러 언덕에 오르지는 못했습니다. 그 빛이 너무나 성스럽고 신비롭게 느껴졌기 때문입니다. 오직 선호의 가족만이 그 빛의 중심에서 매일 밤 고요한 축제를 즐기고 있었습니다. 그들은 반딧불이의 춤을 보며 함께 노래를 불렀고 별나무의 뿌리를 느끼며 감사의 기도를 올렸습니다. 별나무와 반딧불이 그리고 선량한 농부의 가족. 그들은 서로에게 빛이 되어주며 고요하고 아름다운 밤의 전설을 함께 써내려가고 있었습니다. 그리고 땅속 깊은 곳에서는 세상의 모든 빛나는 것들을 위한 조용한 뿌리의 노래가 멈추지 않고 울려 퍼지고 있었습니다. 어느덧 시간이 흘러 풍성한 수확의 계절, 가을이 깊어졌습니다. 들판의 곡식들은 황금빛으로 물들었고 농부들의 얼굴에는 기쁨과 감사의 미소가 가득했습니다. 하지만 선호의 척박한 언덕에는 가을의 풍요로움이 비껴간 듯 여전히 돌멩이와 마른 풀들만이 가득했습니다. 그러나 단 하나 예외가 있었습니다. 바로 언덕의 중심에서 밤마다 신비로운 빛을 발하는 별나무였습니다. 봄부터 맺히기 시작했던 작고 동그란 열매들은 여름 내내 달빛과 별빛을 듬뿍 받아 이제는 어른 주먹만 한 크기로 자라나 있었습니다. 나뭇가지가 휘어질 정도로 수많은 열매들이 주렁주렁 매달려 있는 모습은 그 자체로 풍요의 상징처럼 보였습니다. 선호와 그의 가족은 매일 밤 그 열매들이 익기만을 손꼽아 기다렸습니다. 어린 딸은 매일같이 열매의 개수를 세며 즐거워했습니다. 아버지, 오늘은 열매가 어제보다 더 커진 것 같아요. 언제쯤 먹을 수 있어요? 글쎄다. 조금만 더 기다려보자꾸나. 가장 맛있게 익었을 때 하늘이 우리에게 알려주시겠지. 선호는 조급해하지 않았습니다. 그는 별나무가 스스로 가장 완벽한 순간을 선택하리라 믿었습니다. 그러던 어느 날 보름달이 유난히 크고 밝게 떠오른 밤이었습니다. 온 세상이 대낮처럼 환한 달빛에 휩싸였고 별나무는 그 달빛을 온몸으로 받아내며 평소보다 몇 배는 더 밝은 빛을 뿜어냈습니다. 바로 그날 밤이었습니다. 나뭇가지에 매달려 있던 열매 중 하나가
툭 하는 소리를 내며 땅으로 떨어졌습니다. 그 소리에 선호와 가족은 깜짝 놀라 달려갔습니다. 땅에 떨어진 열매는 단단한 껍질에 쌓여 있었습니다. 표면은 우둘투둘했고 색깔은 짙은 회색이었습니다. 겉모습만 봐서는 마치 평범한 돌멩이처럼 보였습니다. 선호는 조심스럽게 열매를 집어들었습니다. 묵직한 무게감이 느껴졌습니다. 그는 열매를 흔들어 보았지만 안에서 아무 소리도 나지 않았습니다. 여보, 이걸 어떻게 열어야 할까요? 너무 단단해서 손으로는 어림도 없겠어요. 아내가 걱정스러운 듯 말했습니다. 선호는 잠시 고민하다가 주변에 있던 돌멩이 하나를 집어들었습니다. 그리고는 열매의 껍질을 조심스럽게 내리쳤습니다. 쨍! 맑은 소리와 함께 단단하던 껍질에 금이 가기 시작했습니다. 그 빛은 너무나 밝고 영롱해서 세 사람은 저도 모르게 눈을 가늘게 떠야 했습니다. 선호는 숨을 죽이고 다시 한번 돌멩이로 껍질을 내리쳤습니다. 마침내 껍질이 두 조각으로 갈라지며 그 안에 감춰져 있던 내용물이 모습을 드러냈습니다. 그것은 과일의 달콤한 과육이 아니었습니다. 껍질 안에는 마치 잘 여문 석류처럼 작고 투명한 쌀알들이 가득 차 있었습니다. 그런데 그 쌀알들은 평범한 쌀알이 아니었습니다. 하나하나가 마치 밤하늘의 별을 그대로 축소해 놓은 것처럼 스스로 영롱하고 은은한 빛을 발하고 있었습니다. 오, 세상에! 선호와 아내는 저도 모르게 탄성을 내뱉었습니다. 어린 딸은 와, 예쁘다. 밥 아래서 별빛이 나요. 하며 손뼉을 쳤습니다. 그것은 별살이었습니다. 밤하늘의 정기, 달빛의 신비, 그리고 한 농부가족의 순수한 사랑을 머금고 태어난 기적의 곡식이었습니다. 선호는 떨리는 손으로 별살 몇 호를 집어 입에 넣어보았습니다. 씹을수록 은은한 단맛과 함께 말로는 형용할 수 없는 깊고 향기로운 풍미가 입안 가득 퍼져나갔습니다. 그리고 무엇보다 놀라운 것은 쌀알을 삼키는 순간 온몸에 따뜻한 기운이 퍼지며 하루의 피로가 눈 녹듯 사라지는 것이 느껴졌습니다. 여보, 이것은 그냥 곡식이 아니요. 하늘이 우리에게 내려주신 보약이요. 그날 밤 선호의 가족은 처음으로 별쌀로 밥을 지어 먹었습니다. 쌀을 씻기 위해 물에 담그자 물 전체가 은하수처럼 반짝였습니다. 밥이 끓기 시작하자 구수하고 향기로운 냄새가 온 오두막을 가득 채웠습니다. 마침내 완성된 별쌀밥은 그릇에 담겨 있을 때도 은은한 빛을 발했습니다. 세 식구는 경건한 마음으로 둘러앉아 밥을 먹기 시작했습니다. 밥 한 술을 입에 넣는 순간 그들의 얼굴에는 행복과 감동의 미소가 번졌습니다. 쌀밥이 이렇게 맛있고 이렇게 사람의 마음을 충만하게 만들 수 있다는 것을 처음으로 알게 되었습니다. 그 밥을 먹고 난 후 가족에게는 놀라운 변화가 생겼습니다. 오랫동안 굶주림으로 수척했던 아내의 뺨에는 혈색이 돌기 시작했고 장기침을 하던 딸은 기침을 멈추었습니다. 선호 자신도 온몸에 활력이 넘치는 것을 느낄 수 있었습니다. 그날 이후 별나무의 열매는 매일 밤 하나씩 떨어졌습니다. 선호의 가족은 더 이상 굶주리지 않았습니다. 오히려 매일 밤 별쌀밥을 먹으며 이전보다 훨씬 더 건강하고 행복해졌습니다. 선호는 창고 한쪽에 별쌀을 소중하게 모아두었습니다. 이 귀한 양식을 우리 가족만 먹을 수는 없다고 생각했기 때문입니다. 그의 마음속에는 이미 이 기적의 선물을 자신처럼 굶주리고 병든 이웃들과 나누어야겠다는 따뜻한 계획이 자라나고 있었습니다. 별나무는 그렇게 척박한 땅에서 가장 위대한 결실을 맺었습니다. 그것은 단순한 곡식이 아니었습니다. 그것은 희망이었고 치유였으며 나눔의 시작이었습니다. 선호의 언덕에서 시작된 조용한 전설은 이제 곧 세상으로 퍼져나갈 준비를 마친 것이었습니다. 별쌀로 지은 밥은 단순한 음식이 아니었습니다. 그것은 몸과 마음을 치유하는 신비로운 힘을 가지고 있었습니다. 매일 밤 별쌀밥을 먹은 선호의 가족은 눈에 띄게 건강해졌습니다. 굶주림으로 창백했던 얼굴에는 화색이 돌았고 고된 노동에도 지치지 않는 활력이 솟아났습니다. 오두막에는
오랜만에 아이의 밝은 웃음소리가 가득 찼습니다. 선호는 창고에 차곡차곡 쌓여가는 별살을 보며 깊은 생각에 잠겼습니다. 이 기적은 오롯이 우리 가족만을 위한 것이 아닐 것이다. 오기가 이 씨앗을 물어다 준 것은 나를 통해 더 많은 사람들에게 희망을 전하라는 하늘의 뜻일지도 모른다. 그의 마음속에는 어둡고 추운 겨울, 굶주림 속에서 고통받는 이웃들의 얼굴이 떠올랐습니다. 특히 자신처럼 지주에게 모든 것을 빼앗기고 하루하루를 힘겹게 살아가는 가난한 농부들이 눈에 바렸습니다. 여보, 이 귀한 별쌀을 우리만 먹을 수는 없을 것 같소. 곧 겨울이 닥칠 텐데 굶주리는 이웃들에게 나누어 주는 것이 어떻겠소? 선호의 말에 아내는 아무런 망설임 없이 고개를 끄덕였습니다. 당신 생각이 맞아요. 우리는 이미 너무나 큰 은혜를 입었어요. 이 온기를 다른 사람들과 함께 나누는 것이 마땅하지요. 두 사람은 마음이 통했습니다. 그들은 그날 밤 가장 큰 솥에 별쌀로 죽을 끓이기 시작했습니다. 쌀 몇 줌만 넣었을 뿐인데 죽이 끓기 시작하자 구수하고 향기로운 냄새가 온 언덕에 퍼져나갔고 솥 안에서는 은은한 빛이 흘러나왔습니다. 다음 날 새벽, 선호는 아내가 정성껏 끓인 별쌀죽을 커다란 항아리에 담아 짊어지고 마을로 내려갔습니다. 그는 가장 먼저 마을에서 가장 가난하고 병든 노인이 혼자 사는 오두막을 찾아갔습니다. 어르신, 저 선호입니다. 아침 식사는 하셨는지요? 노인은 기력이 없는 목소리로 대답했습니다. 누구신가? 먹을 것이 있어야 아침을 먹지. 이렇게 찾아와 주니 고맙네만 줄 것이 아무것도 없구먼. 선호는 조용히 방으로 들어가 가지고 온 죽을 그릇에 담아 노인에게 건넸습니다. 그릇에 담긴 죽에서 뿜어져 나오는 따뜻한 온기와 은은한 빛에 노인의 희미했던 눈이 조금 커졌습니다. 이것은 대체 무슨 죽이기에 이리도 향기롭고 빛이 나는가? 귀한 쌀로 쓴 죽입니다. 어서 드시고 기운 차리십시오. 노인은 반신반의하며 죽을 한 숟가락 떠서 입으로 가져갔습니다. 죽이 목을 넘어가는 순간 노인의 얼굴에 놀라움이 번졌습니다. 생전 처음 맛보는 깊고 부드러운 맛, 그리고 온몸으로 퍼져나가는 따뜻한 기운. 그는 허겁지겁 그릇을 비웠습니다. 그러자 놀라운 일이 벌어졌습니다. 죽 한 그릇을 다 비운 노인은 오랫동안 자신을 괴롭히던 기침을 멈추었고 쑤시던 허리의 통증도 가라앉는 것을 느꼈습니다. 얼굴에는 혈색이 돌기 시작했습니다. 아니, 이게 대체 어찌된 일인가? 몸에 기운이 솟는 것 같네. 총각, 이 죽은 대체 무엇으로 만든 것인가? 선호는 그저 미소 지으며 대답했습니다. 하늘이 주신 귀한 선물입니다. 부디 건강하십시오. 하늘이 이러니 도사가고 그는 노인의 집을 나와 다음으로는 아이들이 여럿 있는 가난한 집을 찾아갔습니다. 굶주림에 지쳐 울고 있던 아이들은 별쌀죽의 향기에 이끌려 하나둘씩 모여들었습니다. 아이들은 빛나는 죽을 신기해하며 맛있게 먹었고 금세 얼굴에 생기가 돌며 제잘거리기 시작했습니다. 선호는 하루 종일 마을을 돌며 도움이 필요한 모든 이들에게 별쌀죽을 나누어 주었습니다. 그의 등에는 무거운 죽 항아리가 있었지만 발걸음은 깃털처럼 가벼웠습니다. 사람들의 놀라움과 감사가 담긴 눈빛을 볼 때마다 그의 마음은 어떤 수확의 기쁨보다 더 큰 충만함으로 가득 찼습니다. 소문은 빠르게 퍼져나갔습니다. 선호가 나누어준 신비로운 죽을 먹고 병이 나은 사람들, 기운을 차린 사람들의 이야기가 마을 전체에 알려졌습니다. 사람들은 처음에는 믿지 못했지만 직접 기적을 체험한 이들의 증언이 이어지자 점차 선호의 언덕을 경외의 눈으로 바라보기 시작했습니다. 이제 더 이상 아무도 그를 미련한 농부라고 부르지 않았습니다. 사람들은 그를 언덕 위의 성자라고 부르기 시작했습니다. 매일 새벽 선호의 오두막 앞에는 사람들이 조심스럽게 줄을 서기 시작했습니다. 선호와 아내는 실은 내색 하나 없이 밤새 끓인 따뜻한 별쌀죽을 모든 이에게 공평하게 나누어 주었습니다. 양은 항아리는 비워질 줄 몰랐고 별나무는 매일 밤 어김없이 새로운 열매를 선물해 주었습니다. 선호의 작은 언덕에서 시작된 온기는
그렇게 마을 전체로 퍼져나갔습니다. 굶주림과 질병으로 가득했던 마을에 생기와 활력이 넘치기 시작했습니다. 사람들의 얼굴에서는 어두운 그늘이 사라지고 서로를 돕고 나누는 따뜻한 마음이 싹트기 시작했습니다. 이 모든 변화를 선호는 언덕 위에서 조용히 지켜보았습니다. 그는 별나무 아래에 서서 마을에서 피어오르는 저녁 연기를 바라보며 미소 지었습니다. 나눔이란 자신의 것을 내어주는 것이 아니라 오히려 더 큰 것을 얻는 과정임을 그는 깨닫고 있었습니다. 그는 쌀을 나누었지만 그보다 더 큰 기쁨과 사랑, 그리고 사람들의 따뜻한 마음을 얻었습니다. 고요한 언덕 위, 별나무는 그날 밤도 변함없이 아름다운 빛을 발하고 있었습니다. 그 빛은 이제 선호의 가족뿐만 아니라 온 마을 사람들의 마음속에 희망의 등불로 자리 잡고 있었습니다. 조용한 전설은 이제 더 이상 한 농부만의 것이 아닌 모두의 이야기가 되어가고 있었습니다. 선호의 별죽 이야기는 이제 마을의 경계를 넘어 이웃마을까지 퍼져나가기 시작했습니다. 처음에는 뜬소문이라 여겼던 사람들도 병든 가족을 업고 마지막 희망을 찾아 선호의 언덕을 오르는 이들이 늘어나면서 소문이 사실임을 알게 되었습니다. 매일 동이 트기 전 선호의 언덕으로 향하는 길에는 국적도 신분도 다른 다양한 사람들의 행렬이 이어졌습니다. 오랜 병으로 고통받는 노인 원인, 모를 병에 시름하는 아이, 전쟁에서 상처를 입은 병사, 삶의 희망을 잃어버린 사람들까지 그들은 모두 선호가 나누어주는 기적의 죽 한 그릇에 마지막 희망을 걸고 있었습니다. 선호와 그의 아내는 단 한 번도 그들을 외면하지 않았습니다. 찾아오는 사람이 아무리 많아져도 그들은 밤새 더 큰 솥에 죽을 끓여 모두에게 공평하게 나누어 주었습니다. 그들의 얼굴에는 피곤한 기색 대신 다른 이의 고통을 함께 나누는 자의 성스러운 평온함이 깃들어 있었습니다. 정말 고맙습니다, 나으리. 이 은혜를 어찌 갚아야 할지 모르겠습니다. 죽을 받아든 사람들은 눈물을 흘리며 감사 인사를 전했습니다. 그때마다 선호는 손을 저으며 말했습니다. 저에게 고마워할 것 없습니다. 이것은 제가 아니라 하늘이 그리고 저 언덕 위의 나무가 여러분에게 주는 선물입니다. 부디 기운을 차리고 다른 어려운 이들을 돕는 삶을 사십시오. 그의 말에는 사람의 마음을 움직이는 진실된 힘이 있었습니다. 사람들은 그의 겸손하고 따뜻한 마음에 더욱 큰 감동을 받았습니다. 별죽의 효능은 놀라웠습니다. 죽을 먹은 사람들은 신기하게도 병이 낫거나 오랫동안 앓아왔던 고질병의 통증이 사라졌습니다. 하지만 별죽의 진정한 기적은 육체의 치유에만 있는 것이 아니었습니다. 그것은 사람들의 얼어붙은 마음을 녹이는 데 있었습니다. 한 그릇에 따뜻한 죽을 나누어 먹으며 사람들은 오랫동안 잊고 지냈던 온정이라는 것을 다시금 느끼게 되었습니다. 서로의 아픔을 보듬어주고 서로의 기쁨을 함께 나누는 공동체의 감각이 되살아나기 시작했습니다. 어느 날은 서로 원수처럼 지내던 두 가문의 수장이 각자 병든 손자를 데리고 선호의 언덕에서 마주쳤습니다. 그들은 서로를 발견하고는 으르렁거리며 당장이라도 싸울 기세였습니다. 하지만 선호는 아무 말 없이 그들에게 똑같이 따뜻한 죽을 한 그릇씩 건네주었습니다. 두 사람은 마지못해 죽을 받아들고 아픈 손자에게 먼저 먹였습니다. 죽을 먹고 편안하게 잠이 든 손자의 얼굴을 보며 그들의 험악했던 얼굴 표정이 조금씩 부드러워졌습니다. 그리고 서로의 눈을 바라보았습니다. 그들의 눈에는 더 이상 증오가 아닌 손자를 걱정하는 할아버지로서의 똑같은 슬픔과 사랑이 담겨 있었습니다. 그들은 아무 말 없이 서로를 향해 조용히 고개를 숙였습니다. 수십 년간 이어져 온 지긋지긋한 반목이 따뜻한 죽 한 그릇 앞에서 눈 녹듯이 사라지는 순간이었습니다. 또 어떤 날은 아주 부유해 보이는 비단옷 차림의 상인이 찾아왔습니다. 그는 수많은 보물을 가져와 선호에게 바치며 별쌀을 자신에게만 독점적으로 팔라고 제안했습니다. 이 보물들을 모두 드릴 테니 그 신비한 쌀을 저에게 파시오. 나는 이것으로 더 큰 부자가 될 수 있어. 하지만 선호는 고개를 저었습니다. 저는 상인이 아닙니다.
그리고 이 쌀은 돈으로 사고 팔 수 있는 물건이 아닙니다. 이것은 나누기 위해 존재하는 것입니다. 정 원하신다면 저 보물들을 가난한 이웃들에게 모두 나누어 주십시오. 그러면 다른 사람들과 똑같이 따뜻한 죽 한 그릇을 드릴 수 있습니다. 상인은 선호의 단호하고도 청렴한 태도에 큰 충격을 받았습니다. 그는 평생 돈과 이익만을 쫓아 살아온 자신의 삶을 돌아보게 되었습니다. 그는 결국 자신이 가져온 보물들을 모두 가난한 사람들에게 나누어 주었고 그들과 함께 줄을 서서 똑같이 죽 한 그릇을 얻어먹었습니다. 그가 맛본 것은 단순한 죽이 아니었습니다. 그것은 돈으로는 결코 살 수 없는 나눔의 기쁨과 마음의 평화였습니다. 이렇게 별죽은 사람들의 몸뿐만 아니라 이기심과 증오, 탐욕으로 병든 마음까지 치유하고 있었습니다. 선호의 언덕에서 시작된 작은 온기는 세상을 바꾸는 거대한 파도가 되어 퍼져나가고 있었습니다. 선호와 그의 가족은 여전히 작은 오두막에서 소박한 삶을 살았습니다. 수많은 사람들이 그에게 부와 명예를 가져다 주려 했지만 그는 모든 것을 사양했습니다. 그에게 가장 큰 기쁨은 매일 밤 별나무 아래에서 가족과 함께 고요한 시간을 보내는 것이었습니다. 그는 별나무를 바라보며 생각했습니다. 이 나무가 나에게 가르쳐준 가장 큰 교훈은 진정한 행복은 소유하는 것이 아니라 나누는 것에 있다는 사실이다. 밤하늘의 별들은 그런 선호의 모습을 묵묵히 비추며 그가 만들어가는 조용하고도 위대한 전설을 따뜻하게 지켜보고 있었습니다. 별죽의 온기는 식을 줄 몰랐고 그 온기를 찾아오는 사람들의 발길도 끊이지 않았습니다. 세상은 선호와 별나무로 인해 조금씩 더 따뜻하고 살기 좋은 곳으로 변해가고 있었습니다. 선호의 언덕에서 시작된 치유와 나눔의 이야기는 따뜻한 바람처럼 퍼져나갔지만 모든 사람이 그 이야기를 기쁘게 받아들인 것은 아니었습니다. 언덕 아래 거대한 기와집에 사는 탐욕스러운 지주의 귀에도 이 기적 같은 소문이 들어가게 되었습니다. 지주는 처음에는 콧방귀를 뀌며 소문을 무시했습니다. 찢어지게 가난한 그 농부놈에게 무슨 특별한 것이 있겠느냐. 필시 어리석은 백성들을 현혹하는 얄팍한 속임수일 것이다. 하지만 소문은 잦아들지 않고 오히려 날마다 더욱 구체적이고 신비로운 이야기로 부풀려져 그의 귀를 괴롭혔습니다. 선호가 나누어주는 죽을 먹고 불치병이 나았다는 사람, 평생을 괴롭히던 통증이 사라졌다는 사람, 심지어는 죽은 사람이 살아났다는 허무맹랑한 이야기까지 들려왔습니다. 무엇보다 지주의 신경을 거슬리게 한 것은 매일같이 언덕을 오르는 사람들의 행렬이었습니다. 그의 땅을 거쳐가는 수많은 사람들의 발걸음이 마치 자신의 심장을 밟고 지나가는 것처럼 불쾌하게 느껴졌습니다. 예전에는 모두 자신에게 고개를 숙이고 벌벌 떨던 백성들이 이제는 자신을 거들떠보지도 않고 언덕 위의 농부에게로만 향하는 것이 그의 자존심을 심하게 건드렸습니다. 대체 그놈이 무엇을 가졌기에 이 모든 소란의 중심이 된 것이냐. 지주는 결국 참지 못하고 하인들을 불러 호통을 쳤습니다. 너희는 당장 저 언덕에 올라가 선호 그놈이 밤마다 무슨 짓을 꾸미는지 그 죽의 정체는 무엇인지 낱낱이 알아내어 오너라. 하인들은 어두운 밤을 틈타 몰래 언덕으로 올라갔습니다. 그리고 그들은 자신들의 눈을 의심할 수밖에 없었습니다. 칠흑 같은 어둠 속에서 언덕 전체가 마치 대낮처럼 환하게 빛나고 있었기 때문입니다. 그 빛의 중심에는 이제껏 본 적 없는 거대하고 신비로운 나무 한 그루가 서서 스스로 빛을 발하고 있었습니다. 나뭇가지에는 보석처럼 빛나는 열매들이 주렁주렁 매달려 있었고 나무 주위에는 수만 마리의 반딧불이들이 춤을 추고 있었습니다. 그 광경은 너무나 비현실적이고 성스러워서 하인들은 감히 더 가까이 다가가지 못하고 멀리서 숨죽인 채 지켜볼 수밖에 없었습니다. 그들은 선호와 그의 가족이 나무 아래에서 경건하게 기도를 올리는 모습, 그리고 그 나무의 열매를 수확하여 죽을 끓이는 모습을 똑똑히 목격했습니다. 기와집으로 돌아온 하인들은 자신들이 본 것을 떨리는 목소리로 지주에게 고했습니다. 나으리, 그것은 평범한 나무가 아니었습니다. 하늘에서 내려온 신성한 나무, 신목스,
틀림없습니다. 그 열매로 죽을 쏘어 사람들을 먹이니 병이 낫고 기운이 솟아나는 것입니다. 신목이라는 말에 지주의 눈이 탐욕으로 번뜩였습니다. 신목이라. 그렇다면 그 나무는 불로장생의 비밀을 품고 있을지도 모를 일. 어쩌면 황금을 만들어내는 요술나무일지도 모르지. 그의 머릿속은 온통 신비한 나무를 차지할 생각으로 가득 찼습니다. 그는 선호가 그 나무의 주인이 될 자격이 없다고 생각했습니다. 저렇게 귀한 보물은 마땅히 이 지역의 주인인 자신, 바로 이 지주가 차지해야 한다고 굳게 믿었습니다. 그 미천한 농부놈이 감히 그런 보물을 독차지하고 있단 말이냐. 당장 가서 그 나무를 내게 바치라고 전해라. 만약 거역한다면 그놈의 가족들을 모조리 옥에 가두고 밭을 빼앗아 버릴 것이라고 엄포를 놓아라. 지주의 탐욕은 하늘을 찌를 듯 했습니다. 그는 자신의 부와 권력으로 신성한 나무마저 빼앗을 수 있다고 믿어 의심치 않았습니다. 다음 날 지주의 하인들은 기세등등하게 선호의 오두막으로 쳐들어왔습니다. 그들은 지주의 명령을 전하며 당장 별나무를 내놓으라고 윽박질렀습니다. 선호는 담담한 표정으로 그들의 말을 들었습니다. 그는 언젠가 이런 날이 올 것이라고 예감하고 있었습니다. 돌아가서 나으리께 이렇게 전해주시오. 이 나무는 제 것이 아닙니다. 이것은 하늘의 것이며 모든 사람들의 것입니다. 그러니 어느 한 사람이 독차지할 수는 없는 일입니다. 하인들은 선호의 당당한 태도에 어이가 없다는 듯이 비웃었습니다. 네, 이놈, 지금 제정신이냐. 나으리의 명령을 거역하면 어떤 꼴을 당할지 알고나 하는 소리냐. 저는 그저 사실을 말했을 뿐입니다. 나으리께서도 정말로 몸과 마음의 치유를 원하신다면 다른 이들과 똑같이 줄을 서서 죽 한 그릇을 받아가십시오. 이 나무는 탐욕스러운 마음을 가진 자에게는 결코 그 진정한 가치를 보여주지 않을 것입니다. 선호의 차분하고도 단호한 대답에 하인들은 더 이상 아무 말도 하지 못하고 돌아갈 수밖에 없었습니다. 보고를 받은 지주는 노발대발했습니다. 감히 일개 농부가 자신의 명령을 거역했다는 사실에 분노를 참을 수 없었습니다. 좋다, 네 이놈. 네가 스스로 무덤을 파는구나. 내일 당장 가솔들을 모두 이끌고 가서 그 나무를 뿌리째 뽑아 내 뜰에 옮겨 심을 것이다. 어디 한번 막아보려거든 막아보아라. 지주의 저택에서는 탐욕의 메아리가 울려 퍼졌고 그 사악한 기운은 조용하고 평화롭던 언덕을 향해 검은 그림자를 들이우기 시작했습니다. 선호의 가족과 별나무에게 이제껏 겪어보지 못한 가장 큰 시련이 다가오고 있었습니다. 다음 날 아침 동이 트기도 전에 지주는 자신의 가솔들과 장정들을 이끌고 선호의 언덕으로 향했습니다. 그들의 손에는 도끼와 톱 그리고 나무를 옮기기 위한 굵은 밧줄이 들려 있었습니다. 그들의 험악한 기세에 아침 안개마저 겁을 먹고 길을 비켜주는 듯 했습니다. 선호는 이미 모든 것을 예감한 듯 오두막 문 앞에서 조용히 그들을 기다리고 있었습니다. 그의 곁에는 아내와 어린 딸이 겁에 질린 채 서 있었습니다. 네, 이놈, 선호야. 아직도 정신을 차리지 못했느냐. 어서 길을 비키지 못할까. 지주가 말을 타고 위협적으로 소리쳤습니다. 하지만 선호는 조금도 물러서지 않았습니다. 나으리, 다시 한번 간청드립니다. 이 나무는 생명을 살리는 신성한 나무입니다. 부디 탐욕을 거두시고 이 나무를 이 자리에 그대로 있게 해주십시오. 이 나무가 있어야 이 마을의 모든 사람들이 평화롭게 살 수 있습니다. 시끄럽다. 미천한 농부놈이 감히 나를 가르치려 드는 것이냐. 저 나무는 이제 내 것이다. 여봐라. 저놈을 당장 끌어내고 나무를 베어낼 준비를 하여라. 지주의 명령에 장정들이 선호에게 달려들었습니다. 하지만 선호는 그들의 앞을 필사적으로 가로막았습니다. 아내와 딸도 울부짖으며 남편의 곁을 지켰습니다. 안 돼요. 이 나무를 건드리지 마세요. 언덕 아래에서는 이 소란을 지켜보던 마을 사람들이 하나둘씩 모여들기 시작했습니다. 그들은 모두 선호와 별나무에게 큰 은혜를 입은 사람들이었습니다. 그들은 지주의 횡포를 더 이상 지켜보고만 있을 수 없었습니다. 나으리, 제발 멈추십시오. 선호님은 우리 마을의 은인입니다. 마을 사람들은 한 목소리로 외치며 인간띠를 만들어
별나무를 보호하기 시작했습니다. 지주는 자신에게 대항하는 백성들의 모습에 더욱 이성을 잃고 말았습니다. 이것들이 단체로 미쳤구나. 감히 내게 대적하려 들어? 좋다. 너희들까지 모조리 혼쭐을 내주마. 여봐라 뭣들 하느냐. 저것들을 모조리 해치우고 나무를 가져오너라. 장정들이 몽둥이를 휘두르며 마을 사람들에게 달려들려는 순간이었습니다. 바로 그때 믿을 수 없는 일이 벌어졌습니다. 지금까지 고요히 빛나고만 있던 별나무가 갑자기 눈을 뜰 수 없을 만큼 강렬하고 눈부신 빛을 뿜어내기 시작했습니다. 그 빛은 태양보다 더 밝고 번개보다 더 강력했습니다. 언덕 전체가 그 성스러운 빛에 휩싸이자 장정들은 비명을 지르며 뒷걸음질 쳤습니다. 그리고 그 빛의 중심에서 나뭇잎들이 서로 부딪히며 만들어내는 장엄한 목소리가 울려 퍼졌습니다. 그것은 마치 하늘의 천둥소리 같기도 했고 수천 수만 명이 함께 노래하는 합창소리 같기도 했습니다. 탐욕스러운 자여, 멈추어라. 생명의 근원을 탐하는 너의 더러운 손길을 당장 거두어라. 그 목소리는 너무나 위엄있고 강력해서 땅과 하늘이 함께 진동하는 듯 했습니다. 지주와 그의 하인들은 두려움에 떨며 땅에 엎드렸습니다. 오직 선호와 그의 가족, 그리고 순수한 마음을 가진 마을 사람들만이 그 빛 속에서도 평온하게 서 있을 수 있었습니다. 하지만 지주는 마지막까지 자신의 탐욕을 버리지 못했습니다. 그는 이 모든 것이 선호가 부리는 요술이라 생각하고 비틀거리며 일어나 별나무를 향해 달려갔습니다. 이까짓 빛으로 나를 속일 수 있을 것 같으냐. 이 나무는 내 것이다. 내가 갖고야 말겠다. 그는 미친 사람처럼 소리치며 별나무의 줄기에 자신의 차가운 손을 뻗었습니다. 그 순간 지주의 손이 나무에 닿자마자 그의 몸은 마치 전기에 감전된 것처럼 격렬하게 떨리기 시작했습니다. 그의 입에서는 비명조차 나오지 않았습니다. 그리고 사람들은 보았습니다. 지주의 몸이 발끝에서부터 서서히 잿빛으로 변하며 굳어가는 것을. 그의 얼굴에 어렸던 탐욕과 분노의 표정은 그대로 박제된 채 그는 순식간에 차가운 돌덩이로 변해버렸습니다. 으악, 나으리가 돌이 되셨다. 그 광경을 본 하인들과 장정들은 혼비백산하여 자신들이 가져왔던 도끼와 톱도 내팽개치고 비명을 지르며 언덕을 굴러내려갔습니다. 소란이 먹고 별나무의 강렬했던 빛도 다시 평소의 은은하고 부드러운 빛으로 돌아왔습니다. 언덕 위에는 오직 탐욕스러운 표정을 한 채 영원한 침묵 속에 갇힌 돌 조각상만이 덩그러니 남겨져 있었습니다. 마을 사람들은 경외와 두려움이 뒤섞인 눈으로 별나무와 선호를 바라보았습니다. 그들은 깨달았습니다. 이 나무는 생명을 살리는 자비로운 존재이지만 동시에 부정한 마음을 가진 자를 가차없이 벌하는 신성한 존재라는 것을. 선호는 돌이 되어버린 지주를 가만히 내려다보았습니다. 그의 마음속에는 통쾌함이 아닌 깊은 연민과 슬픔이 자리 잡았습니다. 끝없는 탐욕이 결국 한 인간을 어떻게 파멸시키는지를 그는 똑똑히 보았습니다. 그날 이후 더 이상 아무도 감히 별나무를 탐내거나 선호의 가족을 괴롭히지 못했습니다. 별나무는 그 자리에 굳건히 서서 마을의 평화를 지키는 수호신이 되었습니다. 그리고 탐욕의 화신이었던 지주의 돌 조각상은 후세 사람들에게 끝없는 욕심의 비참한 종말을 경고하는 영원한 교훈으로 남게 되었습니다. 탐욕스러운 지주가 돌로 변하는 기적과도 같은 사건 이후 마을에는 진정한 평화가 찾아왔습니다. 더 이상 백성들의 고열을 짜내는 횡포도 부당한 억압도 없었습니다. 마을 사람들은 비로소 두려움 없이 자신의 땀과 노력으로 삶을 일구어 나갈 수 있게 되었습니다. 시간은 흘러 다시 혹독한 겨울이 찾아왔습니다. 하지만 예전의 겨울과는 모든 것이 달라져 있었습니다. 마을의 풍경은 더 이상 춥고 배고픈 절망의 잿빛이 아니었습니다. 그곳에는 나눔과 온정으로 가득 찬 따뜻한 주황빛이 감돌고 있었습니다. 매일 새벽이면 선호의 언덕에서 피어오르는 별죽의 온기는 마을 전체를 감싸는 거대한 난로와도 같았습니다.
사람들은 더 이상 굶주림을 걱정하지 않았습니다. 누구라도 배가 고프면 선호의 언덕에 올라가 따뜻한 죽 한 그릇을 먹을 수 있었고, 몸이 아프면 별죽의 신비로운 힘으로 치유를 받을 수 있었습니다. 선호의 나눔은 마을 사람들의 마음에도 변화의 씨앗을 심었습니다. 사람들은 자신이 가진 것을 이웃과 나누는 기쁨을 알게 되었습니다. 쌀이 있는 집은 쌀을 내놓았고 땔감이 있는 집은 땔감을 가져왔습니다. 모두가 함께 힘을 합쳐 마을에서 가장 약하고 힘든 사람들이 추운 겨울을 무사히 날 수 있도록 도왔습니다. 창밖에는 하얀 눈이 펑펑 쏟아지는 추운 겨울밤. 하지만 마을의 모든 집 굴뚝에서는 행복과 평화의 상징인 하얀 연기가 모락모락 피어오르고 있었습니다. 집집마다 따뜻한 화롯가에 둘러앉아 도란도란 이야기를 나누는 가족들의 웃음소리가 담장을 넘었습니다. 아이들은 더 이상 추위에 떨거나 배고픔에 울지 않았습니다. 그들은 포근한 방 안에서 할머니가 들려주는 별나무와 착한 농부 이야기를 들으며 꿈나라로 여행을 떠났습니다. 그 이야기 속에서 아이들은 자신들이 바로 그 전설의 일부라는 사실에 가슴 벅차하며 잠이 들었습니다. 선호의 가족 역시 여느 때와 마찬가지로 소박하지만 평온한 겨울을 보내고 있었습니다. 그들은 더 이상 언덕 위의 외로운 가족이 아니었습니다. 이제 온 마을 사람들이 그들의 든든한 이웃이자 친구가 되어주었습니다. 낮에는 마을 사람들이 가져다 준 음식과 땔감으로 오두막이 가득 찼고 저녁이면 선호의 이야기를 듣기 위해 찾아오는 이들로 북적였습니다. 어느 눈 내리는 밤, 선호는 아내와 딸과 함께 오두막 창가에 앉아 마을의 풍경을 내려다보고 있었습니다. 눈 덮인 지붕들, 그 위로 피어오르는 따뜻한 굴뚝 연기, 집집마다 창문으로 새어나오는 등불의 빛, 그 모든 것이 한 폭의 아름다운 그림처럼 평화로웠습니다. 여보, 저것 좀 보세요. 우리 마을이 이렇게 아름다웠는지 미처 몰랐네요. 아내가 감동에 젖은 목소리로 말했습니다. 선호는 미소 지으며 아내의 손을 꼭 잡았습니다. 그렇소. 사람들의 마음속에 따뜻한 빛이 있으니 마을 전체가 빛나고 있는 것이오. 어린 딸은 창문에 입김을 불어 그림을 그리며 노래를 흥얼거렸습니다. 그 모습이 너무나 사랑스러워 선호와 아내는 저도 모르게 행복한 미소를 지었습니다. 그 순간 선호는 진정한 풍요가 무엇인지 다시 한번 깨달았습니다. 그것은 가득 찬 창고나 높은 지위가 아니었습니다. 사랑하는 가족과 함께 좋은 이웃들과 온정을 나누며 이렇게 평화로운 풍경을 바라볼 수 있는 마음의 여유. 그것이 바로 세상에서 가장 큰 행복이고 풍요였습니다. 그는 창밖의 별나무를 바라보았습니다. 하얀 눈을 왕관처럼 쓰고 서 있는 별나무는 그 어느 때보다 성스럽고 아름다운 빛을 발하고 있었습니다. 마치 이 모든 평화와 행복을 만들어낸 자신의 위협에 만족하며 고요히 미소 짓는 것 같았습니다. 선호는 마음속으로 별나무에게 그리고 이 모든 것을 가능하게 해준 오기에게 또 이름 모를 하늘의 존재에게 깊은 감사를 전했습니다. 그 겨울 마을에는 단 한 사람도 굶거나 얼어 죽는 이가 없었습니다. 사람들의 마음속에는 이기심 대신 이타심이, 불신 대신 믿음이, 증오 대신 사랑이 가득 찼습니다. 선호의 언덕에서 시작된 조용한 전설은 이제 한 마을을 완벽하게 바꾸어 놓았습니다. 그것은 굶주림과 질병뿐만 아니라 사람들의 마음속 가장 깊은 곳에 있는 어둠까지 치유하는 위대한 힘을 가지고 있었습니다. 눈은 밤새도록 내렸지만 마을의 온기는 조금도 식지 않았습니다. 오히려 서로의 체온으로 더욱 따뜻하게 데워지고 있었습니다. 평온한 겨울밤이 그렇게 깊어가고 있었습니다. 세월은 강물처럼 흘러갔습니다. 선호가 처음 척박한 언덕에 발을 디뎠던 젊은 시절은 아련한 예실이 되었고 이제 그는 백발이 성성한 할아버지가 되었습니다. 그의 사랑하는 아내도 곱게 나이를 먹어 인자한 할머니가 되었고 작고 귀엽던 딸은 어느덧 자라나 듬직한 청년과 혼인하여 어여쁜 아이들의 어머니가 되었습니다. 마을은 예전과는 비교할 수 없을 만큼 풍요롭고 평화로운 곳이 되었습니다. 사람들은 여전히 서로 돕고 나누며
감사하는 마음으로 하루하루를 살아갔습니다. 그리고 언덕 위의 별나무는 세월의 흐름 속에서 더욱 거대하고 신성한 존재가 되었습니다. 이제는 그 크기가 너무나 거대하여 구름이 그 나뭇가지를 쉬어갈 정도였습니다. 밤이 되면 별나무가 뿜어내는 은은한 빛은 먼 바다를 항해하는 배들의 등대가 되어줄 만큼 밝고 멀리까지 퍼져나갔습니다. 별나무는 더 이상 열매를 맺지 않았습니다. 세상의 모든 굶주림과 질병이 사라진 것을 아는지 나무는 조용히 빛을 발하며 마을을 지켜주는 수호신의 역할에만 충실했습니다. 탐욕스러운 지주가 변했던 돌 조각상은 오랜 세월 비바람에 깎여 이제는 그 형태를 알아보기 힘들게 되었지만 사람들은 그 자리를 지나칠 때마다 옷깃을 여미며 탐욕의 비참한 끝을 되새겼습니다. 선호와 별나무의 이야기는 살아있는 전설이 되었습니다. 사람들은 입에서 입으로 그 이야기를 전했고 그를 아는 이들은 책으로 엮어 후세에 남겼습니다. 이야기는 아이들을 위한 동화가 되었고 어른들을 위한 지혜의 교훈이 되었습니다. 어느 달빛이 유난히 밝은 여름밤, 할아버지가 된 선호는 어린 손주들의 손을 잡고 언덕 아래 시냇가로 산책을 나섰습니다. 시냇물은 달빛을 받아 은가루를 뿌린 듯 반짝였고 물 흐르는 소리는 아름다운 음악처럼 들렸습니다. 아이들은 시냇가에 앉아 언덕 위에서 신비로운 빛을 발하는 거대한 별나무를 가리키며 물었습니다. 할아버지, 저 나무는 정말 하늘의 별을 먹고 자란 거예요. 그럼 그렇고 말고 너희들이 매일 밤 보는 저 별들의 착한 마음을 먹고 자란 거란다. 선호는 인자한 미소로 대답하며 아이들을 자신의 무릎에 앉혔습니다. 그리고는 아주 오랜 옛날 자신이 젊었을 적의 이야기를 나지막하고 부드러운 목소리로 들려주기 시작했습니다. 척박했던 돌밭 이야기, 상처 입은 옥빛뿌리 참새 이야기, 처음 밭에서 빛나는 새싹을 발견했을 때의 벅찬 감동, 눈보라 속에서 꽃을 피워 딸을 살렸던 기적, 돌멩이처럼 단단한 열매 속에서 별살을 발견했을 때의 놀라움, 그리고 탐욕스러운 지주가 돌로 변했던 아찔한 순간까지 그의 이야기는 마치 한편의 서사시처럼 장엄하고 아름다웠습니다. 아이들은 숨을 죽이고 할아버지의 이야기에 빠져들었습니다. 시냇물 소리와 풀벌레 소리가 그의 이야기에 아름다운 배경음악을 더해주었고 밤하늘의 별들은 마치 옛 기억을 떠올리듯 더욱 반짝이는 것 같았습니다. 그래서 말이다, 얘들아. 이 세상에서 가장 소중한 것은 눈에 보이는 재물이 아니란다. 바로 다른 생명을 아끼고 사랑하는 마음, 그리고 자신이 가진 것을 기꺼이 나누는 따뜻한 마음이지. 그 마음만 있다면 아무리 척박한 돌밭이라도 이 별나무처럼 위대한 기적을 피워낼 수 있단다. 이야기를 마친 선호는 아이들의 머리를 부드럽게 쓰다듬었습니다. 아이들은 할아버지의 깊은 주름 속에 담긴 지혜와 사랑을 느끼며 고개를 끄덕였습니다. 바로 그때였습니다. 어디선가 삐 하는 맑고 청아한 새소리가 들려왔습니다. 소리가 나는 쪽을 바라보니 별나무의 가장 높은 가지 위에 옥빛 부리를 가진 아름다운 새 한 마리가 앉아 있었습니다. 그 새는 마치 선호의 이야기에 화답이라도 하듯 영롱한 목소리로 노래를 부르기 시작했습니다. 선호는 직감적으로 알 수 있었습니다. 저 새는 오랜 세월이 흘러 다시 자신을 찾아온 바로 그 옥이라는 것을. 선호는 아무 말 없이 새가 앉아있는 쪽을 향해 조용히 미소 지었습니다. 그의 눈가에는 세월의 흔적과 함께 깊은 감사의 눈물이 이슬처럼 맺혔습니다. 은빛 시냇가에서 할아버지가 된 농부와 그의 오랜 친구인 새, 그리고 할아버지의 무릎에 앉은 어린 아이들이 함께 별나무를 바라보고 있었습니다. 세대를 넘어 이어지는 이 아름다운 풍경 위로 별빛을 품고 자라난 씨앗의 조용한 전설은 영원히 살아 숨쉬며 밤하 늘을 흐르고 있었습니다. 전설은 그렇게 또 다른 전설이 되어 미래로 영원으로 끝없이 이어지고 있었습니다. 이제 이야기는 끝을 맺고 당신의 길고 깊은 밤은 평온의 한가운데에 이르렀습니다. 은빛 시냇가에 앉아있던 선호 할아버지는 어린 손주들이 자신의 품에서 어느덧
새근새근 잠이 든 것을 발견했습니다. 아이들의 고른 숨소리는 세상에서 가장 평화로운 음악과도 같았습니다. 그는 조용히 미소 지으며 아이들을 더욱 꼭 껴안았습니다. 별나무의 가장 높은 가지에서 노래하던 옥빛 부리의 새는 마지막 인사를 건네듯 아름다운 곡조를 남기고 다시 밤하늘 속으로 날아갔습니다. 모든 것이 제자리로 돌아간 듯 언덕 위에는 다시 고요한 정적이 내려앉았습니다. 선호는 잠든 손주들을 업고 천천히 오두막으로 돌아왔습니다. 그의 발걸음은 나이 탓에 예전 같지 않았지만 그 어느 때보다 가볍고 평온했습니다. 그의 등 뒤로 별나무는 변함없이 온화하고 따뜻한 빛을 발하며 그의 마지막 길을 비추어 주었습니다. 오두막에 도착한 그는 아이들을 아랫목 따뜻한 자리에 조심스럽게 눕혔습니다. 그리고는 창가에 앉아 자신을 기다리며 졸고 있는 아내의 어깨를 부드럽게 감싸주었습니다. 두 노인은 아무 말 없이 함께 수많은 밤을 지켜보았던 창밖의 별나무를 바라보았습니다. 이제 그들에게는 더 이상 아무런 걱정도 근심도 후회도 없었습니다. 그들의 삶은 충만했고 그들의 마음은 평화로웠습니다. 선호는 생각했습니다. 나의 삶은 저 척박한 돌밭과도 같았지. 하지만 그 속에서 나는 가장 위대한 진실을 배웠다. 희망은 가장 어두운 곳에서 싹튼다는 것을, 진정한 풍요는 나누는 마음 속에 있다는 것을, 그리고 가장 위대한 기적은 사랑이라는 이름으로 이루어진다는 것을. 그의 눈이 서서히 감겼습니다. 창밖의 별나무 빛이, 밤하늘의 별빛이, 그리고 그의 마음속에 영원히 꺼지지 않을 사랑의 빛이 한데 어우러져 그의 지친 영혼을 부드럽게 감싸 안았습니다. 그는 자신의 인생에서 가장 깊고 평온한 잠 속으로 빠져들었습니다. 자, 이제 당신의 차례입니다. 선호 할아버지가 그랬던 것처럼 당신의 마음을 무겁게 짓누르던 모든 걱정과 근심들을 조용히 내려놓으세요. 당신의 하루가 얼마나 고단하고 힘들었든 괜찮습니다. 당신은 충분히 애썼고 최선을 다했습니다. 이제 당신의 몸과 마음이 편안한 휴식을 취할 시간입니다. 숨을 깊게 들이쉬고 천천히 내쉬어 보세요. 당신의 숨결이 당신의 몸속 가장 깊은 곳까지 다 뭉쳐있던 모든 긴장을 부드럽게 풀어줍니다. 어깨에 힘을 빼고 두 팔과 다리를 편안하게 내려놓으세요. 당신의 몸이 점점 더 무거워지며 포근한 잠자리의 품속으로 깊이 가라앉는 것을 느껴보세요. 창밖을 상상해보세요. 당신의 창밖에도 지금 선호의 별나무처럼 따뜻하고 온화한 빛이 당신을 지켜주고 있습니다. 밤하늘의 수많은 별들이 당신의 평온한 잠을 위해 고요히 속삭이고 있습니다. 괜찮아. 다 괜찮아. 편히 쉬렴. 모든 소음이 멀어지고 세상은 고요함 속에 잠깁니다. 당신의 의식도 서서히 희미해지며 꿈과 현실의 경계로 여행을 떠납니다. 그곳에는 어떠한 불안도 두려움도 없습니다. 오직 따뜻한 별빛과 부드러운 바람과 당신의 영혼을 위한 완벽한 평온만이 존재할 뿐입니다. 이제 당신은 혼자가 아닙니다. 이 이야기의 모든 온기와 사랑이 당신과 함께합니다. 별빛을 품고 자라난 씨앗의 조용한 전설이 당신의 꿈속에서 가장 아름다운 자장가가 되어줄 것입니다. 잘 자요. 부디 평온하고 깊은 밤 되시길. 고요하고 따뜻한 꿈 꾸시길. 이 이야기가 당신의 지친 밤에 작은 등불이 되었다면 마지막으로 구독과 좋아요를 통해 다른 이들에게도 이 별빛의 온기를 나누어 주시길 바랍니다. 모두가 평온한 밤을 맞이할 수 있도록 진심으로 감사합니다.